การเกษตรพอเพียง แบ่งปันหล่อเลี้ยงผู้คนบ้านเฮา สวนยายสินมีรถไถนา โอ้ ได้หลายคักเนาะ ยายเพ็งมานี่ แม่ก็เลย เด้อ บอกเลย ยายเพ็งมาได้เห็ดขอหลายหลาย แต่ไข่ใหญ่ โอ้ย โทษ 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 สวัสดีค่ะ มื้อนี้ยายสินสิพามาพบกับเกษตรอ้อเยาะแอ้แงะเนาะค่ะเนาะ เกษตรทั่วทีปทั่วแดน มื้อนี้ยายสินมาเก็บเห็ดผอ โอ้ นั่นนะ พ้อบ่ พ้ออยู่พัว ป๊าด ขาโอกลูก โอ้ย ส่วนเลย พัว เฮ้ย โอ้ย พัว ป๊าด สินเบิ่งแม่ สินเบิ่ง สิน เฮ้ย เห็ดผอในแปลง ป๊าด คือพ้อแต่ละ ป๊าด ป๊าด พัว พัว ป๊าด จะบอก โอ้ย นั่นนะ มันพ้อคักเต๋อ จะใครจะอู้พัว โอ้ย พ่อแม่ข่อย โอ้ย พัว เอ้ย คือมาโศกแท้ ซ่อนคัก นี่ โศก คือมาโศกคักแท้พี่น้อง แค่ไปพี่กับน้องสองคน ป๊าด นั่นนะ ลาวได้คัก ลาวพ้อว่าสันเนาะ สะออนแท้วะ เฮ้ย ป๊าด มาทั้งเขาเฮาพี้ล่ะพี่น้อง มาทั้งภูเฮาพี้ล่ะ มาทั้งเขา เขาภูเม็งเฮาพี้ล่ะ ยายสินก็อยากมานำเพิ่นเนาะ แต่ว่านั่นนะ ลาวได้หลายปะ ยายสินก็ฮ้องก็สิพ้อ นี่บ่ทันได้หลายนี่ เอาใบตองฮ้อง มันกิ่ง บ่ได้เอาถุงมาใส่คือเพิ่นเนาะค่ะเนาะ โอ้ย ยายสินก็มันแฮง บาดโธ่ กองนี่แหม มันคักมันแน่แท้ ผู้อยู่อยู่แท้ เฮ้ย ปื๊ดเนาะ เดี๋ยวยายสินหาไปอีกเรื่อยๆ ก่อน หม่องนี้ โอ้ เป็นตามันแท้นั่นนะเจ้าแหม เก็บเอา เก็บเอาแท้วะ นี่ เอาแม่กันเอ้ย น่ะ เพี้ยนแล้ว โอ้ ภาษา พ่ออย่าฟ้าวเอาเด้อ ให้เบิ่งนำแหน่ เบิ่งนำแหน่ ให้เบิ่งนำแหน่ พ้ออีกบ่ พ้ออีกบ่นะ พ้ออีกบ่ เตี้ย พ้อบ่น้อเนาะ พวกแม่เลี้ยนลาวว่าพ้ออยู่ ผู้ละสี่หน่วยห้าหน่วยพุ้นนะ โอ้ย อำซ้อนแท้เนาะมึงนี่ เฮ้ย ลาวว่าพ้อฮอดเป็นกำพุ้นนะ ป๊าด พ่อแม่กัน เฮ้ย เป็นจั่งใด สิกินข้าวกับหยังเนาะ ทางนั้นเนาะ ห้วย ป๊าด ขึ้นภูก็มีหมกปลาซิวกินบัดนี้เนาะ พ่อแม่ข่อยเอ้ย เอา เอา เซา ภาษา เซา เซา หมานบ่ หมานบ่ เอา มื้อนี้ยายสินสิพาไปเบิ่งแม่เลี้ยนกินข้าวทางนั้น พักแหน่ พักสายตาแหน่ เอา ผู้ใดเคลียร์ไว้นี่ มาเงิดคักแท้ ว้าย ระวังเด้อพี่น้อง ยายสินพ้อแล้ว เพิ่นเคลียร์ไว้เพิ่นนะ หึ ไข่หนึ่งแล้ว ว้าย ยายสินพ้อแล้ว พ้อแล้ว มาเด้อขวัญเอ้ย มาเด้อขวัญเอ้ย พู้นล่ะ พ้อแล้ว พ้อแล้ว ลาวว่ามันไข่น้อย ลาวบ่เอาว่าซั่น อู้ สองไข่ สองไข่ ไข่นี่บ่ทันได้เคลียร์ ไข่นี่มันเลื่อนเนาะพี่น้องเนาะ มึงนี่ มันเลื่อน เฮ้ย เอา เฮ้ย ป๊าดโธ่ หามา หามาเลยพี่น้องเอ้ย บาด หายากอยู่ หายากคัก หายากคัก เป็นตะมัน พู้นทางพู้นน่ะแม่นพ่อสาแม่เลี้ยนเนาะ หลายคัก เดี๋ยวสิพาไปเบิ่งนั่นน่ะอยู่ ลาวเห็นลาวนั่งอยู่นั่นน่ะ พ่อบ่ พ่อ โอ้ เพี้ย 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 ขาวหลากอยู่ พวก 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 นี่ใคร ลาวกำลังเคลียร์ พวก เอ้ย เคลียร์ขึ้นมา เอามาเป็นตา ออนซอนแต่บ้านเมี่ยงเลย เอ๊ะ พู้นล่ะ อีพ่อ แต่เห็ดแต่เพาะพวก ป๊าด นั่นๆ ลาวคือหมานแต่วันนี้แหม มันไม่เปียงพู้นล่ะ พู้นล่ะ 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 ป๊าด พู้นล่ะ เอาปานใด ไข่นี่ พู้นล่ะ ไข่นี่มันใหญ่อยากติ เอาปานใดพู้น แม่ข่อย อี นี่น่ะ นาเขาก็โศกหมานแท้ พู้นล่ะ ได้กรอบหนึ่ง เอ้ย เบิ่งแหน่ อีพ่อแม่กัน ได้แกงหมดตัวนี่แม่ มื้อนี้หม่องเดียวนี่แม่ เอากินพวก กินข้าวติ ป๊าด ลาวกำลังเพาะเห็ดเพาะ ป๊าด นั่นๆ ลาวกำลังเพาะเห็ดเพาะเนาะพี่น้องเนาะ ออนซอนแท้เด้ เอ๊ะ ป๊าด เอ้ย พวก อืด อืด เฝ้าเด้อ เฝ้า อืด ป๊าด หาโดนปานใดจังมาพ้อหน่วยใหญ่ปานนี้เนาะ นั่นน่ะ โดนปานใดดอก ย่างจัก เฮ้ย คราวหนึ่ง ย่างคราวหนึ่ง พ้อเรื่อยๆ ติ พ้อเรื่อยๆ เทื่อละสามหน่วย สี่หน่วย โอ้ โศก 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 โศกไง โอ้ ยายสินคือบ่พ้อเนาะ ยายสินนี่นะ ยายสินคือบ่พ้อนำหมู่เนาะ มันเป็นตาออนซอนติ เสียงเพิ่นเอิ้นกินข้าวติ ก๊อกๆ จังเพิ่น ปาดโธ่ พวก เอาให้เยี่ยปึ๊บปานหนึ่ง เอ้ย โอ้ย ได้แกงแล้วเด้อ ได้แกงแล้วมื้อนี้ ยังไดก็ได้แกงแท้ๆ โอ้ย ลาวมาโศกคักแท้ เคลียร์อีกแน่เปียง เคลียร์อีกแน่นะ เคลียร์อีกแน่ค่ะพ่อ เอาเพิ่นนั่งอยู่ เพิ่นสิกินข้าวมาไป เอา เพิ่นสิกินข้าวมาไปปะนะ เดี๋ยวยายสินสิพา เดี๋ยวยายสินสิพาไปเบิ่งกะต่าเพิ่นซุมนั่น โอ้ ตามันคัก โอ้ ยายสินเคลียร์อีก คือบ่พ้อบ่เนาะ ยายสินสิพาไปเบิ่งเพิ่นกิน เอา มาฮอดหม่องกินข้าวแล้วบาดนี้ เอา โอ้ย เจ้าเฮ็ดคำใหญ่หลาย พู้นล่ะ เจ้ามาแท้แม่ เจ้าเป็นเอื้อยหมู่ไปนั่งค้ำม้ามหยังอยู่หั่น อิ่มแล้ว มากินข้าว มันขมบ่ เพราะว่า มีทั้งหมกปลาซิว มีทั้งหมกไข่ปลา มีทั้งทอดปลาหวาน ปลาสายฝาย โอ้ย เอ้ย มือมันคือดำคัก โอ้ย โอ้ย สะดุดละมือแม่เว้ย เฮาสิเป็นตากินอยู่บ่ เฮาสิกินได้อยู่บ่ นี่ล่ะโรคภัยเขาว่ามี เฮาสิกินได้อยู่ติล่ะ ได้อยู่บ่ มือเฮามันคือดำคักแท้ แท้แน่พุ่นน่ะ ปลาหวานพุ่น ไข่ปลา เอ้า เฮามาโคก เฮาก็บืดกินเด้ล่ะ โอ้ย แม่นล่ะเนาะ โอ้ย แต่ว่ามือนี่ติ ตาแล้วก็บ่ บ่ต้องให้กินดอกมือแล้ว โคกกินอยู่ มือมาดำคักแท้ ตาแล้วก็หิวข้าว เฮ้ย มือคือดำคักแท้ล่ะ คือบ่ดำกินล้าง ล้างมันสิเบิดติ ปาก มันสิว่ามันหัวขวดกันหันหลังบ่ฟ้าวมาหา หัวขวดแม่จะกินข้าว หัวขวดจังใด คนกำลังสิกินข้าว ก็กินแบ่งมึง แต่ไข่ใหญ่ๆ พะนะ พ่อสาวว่า ตายแม่เลี้ยนไปแล้วพุ้นล่ะ บ่กินข้าวเลยเนาะ เอา มื้อนี้ ยายสินก็สิพามาพบกับเกษตรอ้อยเงาะแอ้แงะซ้ำนี่ก่อนเนาะค่ะเนาะ มันสิบ่ทันหมู่ มากินข้าว ยายสินไปกินข้าวก่อน มาเด้อ กินมือดำๆ นี่ล่ะ เอา บ่ล้างมือ บ่ล้างมือเลย ผู้ใดมัก ผู้ใดชอบคลิปนี้ก็อย่าลืมกดไลค์กดแชร์ให้แอดเสรีนำเด้อค่ะ สวัสดีค่ะ มื้อนี้ยัง